वेलकम बैक टू मनसेवा टीवी के अंदर स्वागत अच्छे नेक्स्ट मैच मन विश्लेषण अने स्टार्ट मुझे चैनल इंका सब्सक्राइब वैंने सब्सक्राइब लाइक चेंदी शेयर चेंदी फ्रेंड्स तो वाट्सएप मतलब तप्पनसरिगा शेयर अप फ्रेंड्स अच्छे मरी टॉपिक मैं पंजाब वर्सेस चेन्नई चला अद्भुतम टफ टीम का मैं चुपचु इधर मैं चूस एड टू एड सीएसके इकड़ जगह मैच इधर की इवे मैच मैं जरग्न जरिए अटू चेन्नई से पदमू मैच नगमने जी अटू इक पंजाब वे एम मैच गेल जी चला मंच टफ फाइट इक चेन्नई आधिपत्यानसागे मरी चुप्को पिच रिपोर्ट सारे विश्लेषे दुबई मैं चपक ले बैटिंग की चला अनकूल मरी उ एवरते टास् गेलिस्तारो फस्ट वालू बैटिंग एंचुकुंटे चाला चाला मंचिदि एंदुकंटे 180 प्लस कोडते खच्चितंगा प्रत्यर्थि जट्टु सेकंड इन्निंग्स लो एवरैते वाळ्ळु आडतारो चाला कष्टाल्लो पड़े अवकाशं कूडा उन्नायि अयिते मरि इक्कड मरि चेप्पुंटे मात्रं चेन्नै अयिते मन अयिते आडिंदि ओडिपोयिंदि चिवर्लो 7 परुगुलु तेडतो वर्क अंड फोर लो मात्रं మరి చెన్నై అనేది ఓటమి పాలు అవడం అనేది జరిగింది అయితే మరి ఇక్కడ చెప్పుకుంటే చెన్నై ప్లేయింగ్ లెవెల్ అయితే ఒకసారి చూడు వాట్సన్ చాలా ఎక్సలెంట్ గా ప్లేయర్ మరి అటు బౌలింగ్ కూడా చేయగలడు అటు బ్యాటింగ్ కూడా చేయగలడు బ్యాటింగ్ అని చూసుకుంటే మాత్రం మరి కుదిరితే సిక్స్ లు ఫోర్ లు మెరిపిస్తాడు మంచి స్కోర్ అనేది కొడతాడు గానీ అదే గానీ అవుట్ మరి फिट आउट अने मरी उंट कदा अलग मरी टपास पेलते पेल लेते पेल इन वार्स परस्थित अलगे अच्छे मरी मन अच्छे चूस्ते मन सिक्स फोर बाने आदा मरी आ मना मैच वरस फेल वस्तुना मरी फस्ट विकेट को अट मे मरी विजयानी मंच पैने चैर अभी मंच विषय डूप्लेक्स मंच फाम उन्ना अनवसर रन की वेली अवट आवड़ने को बाधाक अच्छे मरी इक चुपे डूप्लेक्स चाल फाम उन्ना अनवसर मरी रन अकूद फस्ट चला ओवर उबी को नेमद सिंगि सिंगिस्क मंजनी ना अभिप्राय कुछ कंगार विकेट समुना मरी चुप अटू रायड विषय को फाम उन्ना मनते फेल अवड़ी जी फेल अवक अक ब्रावो विषय को तोली मैच आड़न ब्रावो विकेट मरी तीयक पैना बौली पर्फॉर्मेंस चला बहुत यानी बैटिंग मोहन करीन बदर ब्रावो की चला बहुत ना अभिप्राय सिक्स फोर का मेरप मेरप ब्रावो मन अट्ठा इक जडेजा वस्ते चला मंच प्लेयर का चुपचु मन पोराट पदम अने चूपे मोहन वरल कप एलगैते जो धोनी अंड जडेजा अलगे जडेजा अने को जी ओटम पालने आवड़ने अभी इकटे जादव विषय अतन उन्ना वेस्टे उपोना वेस्ट अतन तीस इंकोक प्लेयर ने पड़ते मैं ना अभिप्राय अभी नैक्स्ट प्लेयर गनमें चुपे टॉम करण चला अद्भुतम प्लेयर यानी सिक्स फोर आल रौर षो को मंत्री प्लेयर का बौली विषय में विकेटना अट चाल मैं चपक ले विकेट अट टागर को परगलते परगलते कटेड मोद मैच इतने तीर कंटिवे अवकाश अच्छे इक स्पिनर लग स्पिनर वे चावला चला अद्भुतम स्पेल यानी परगना मरी कंट्रोल चेयर विकेटना बास्तना मंत्री प्लेयर का अच्छे मरी इक मेन मरी चुपे मत सीएसके अद्भुत जोटे राणी अटूसारी टपास पेल तो डन अवतनी डन अभी जो परस्थित इकटे अट धोनी विषय को चला अलसट फील अवतना मरी पूर्ति अलसट अने जैसे उल्लास वस्तम पचला दफलम अवतू
అలసట గురవుతుందని అంటే సంవత్సరం కారంగా క్రికెట్ అయితే ఆడడం లేదు కానీ గాల్లో అయితే ధోని అయితే పడలేదు గాల్లో పడితే చాలా ఎక్సలెంట్ గా మరి ముందుగా కొనసాగే అవకాశం అయితే ఇక్కడైతే ఉన్నాయి అయితే మరి ఇక్కడ చెప్పుకుంటే మాత్రం సిఎస్కే మాత్రం బలం బలం ఏంటంటే అటు బౌలింగ్ చాలా బలం బ్యాటింగ్ కూడా వచ్చేస్తే బలమే కానీ ఇక్కడ వీక్నెస్ అయితే పాయింట్స్ అయితే ఉన్నాయి ఆ వీక్నెస్ ని ప్లస్ చేసుకుంటే చాలా చాలా మంచిది అయితే మరి ఇక్కడ చెప్పుకుంటే నెక్స్ట్ జట్టు ప్లేయింగ్ లెవెల్ పంజాబ్ సూపర్ కింగ్స్ పంజాబ్ విషయంకి వస్తే రాహుల్ అయితే ఎక్సలెంట్ గా మరి చెప్పకలే సిక్స్లు కానీ మెరుపులు కానీ మెరిపిస్తూ ఉన్నాడు మంచి 360 డిగ్రీస్ మొత్తం కూడా కొడుతూ ఉన్నాడు అటు ఆఫ్ సైడ్లో కానీ లెగ్ సైడ్లో కానీ అటు మంచి పాయింట్ లెగ్లో కానీ చాలా ఎక్సలెంట్గా మరి కొట్టడం జరిగింది ఫీల్డింగ్ కూడా అద్భుతంగా మరి చేస్తున్నాడు దానికి ఏమీ మనం అయితే చెప్పక్కర్లేదు అటు అగర్వాల్ విషయంకి వస్తే కొన్నిసార్లు ఫెయిల్ అవుతూ ఉన్నాడు కొన్నిసార్లు అతడు కొడుతూ ఉన్నాడు కానీ ఈ మ్యాచ్లో గేల్ వచ్చే ఛాన్సెస్ అయితే ఎక్కువగా ఉన్నాయి అని మనం అయితే చూడాలి ఎలాగుంటుంది ఏమిటని జట్టు అనేది మరి చూడాలి నా అంచనాకి నేనైతే చెప్తున్నాను ఇది ప్లేయర్స్ విషయంకి వస్తే అయితే కరుణ విషయంకి వస్తే ఇతను ఫెయిల్ అయితే అవుతున్నాడు మరి మార్చచ్చు నా అభిప్రాయం అయితే అటు మంచి మ్యాక్స్ఫీల్ అయితే మెరుపులు సునామీ ఇన్నింగ్స్ ఆడే దమ్ము అతనిలో ఉంది కానీ అతను అయితే ఫెయిల్ అయితే మరి అవుతున్నాడు ఇతను కూడా తీయచ్చు అనే నా అభిప్రాయం ఉంది అయితే మరి చూడాలి మరి సర్ఫరాజ్ ఖాన్ మరి మొన్న అయితే ఫెయిల్ అయ్యాడు మొదటిసారిగా మరి బ్యాటింగ్ అయితే చేస్తూ ఉన్నాడు పర్వాలేదు మొన్న అయితే బాగానే కొట్టాడని మరి చెప్పుకోవచ్చు ఇక్కడ నేసం గురించి వస్తే ఆల్రౌండర్ షోకి మరి ఆడుతూ ఉన్నాడు మంచి బాగానే మొన్న అయితే కొట్టడం అనేది కూడా జరిగింది పర్వాలేదు నేనైతే ఉన్నాను అని నట్టుకున్నాను బౌలింగ్లో విషయంకి వస్తే పూర్తిగా ఫెయిల్ అయితే అయ్యాడని చెప్పొచ్చు 2 ఓవర్లు బాగానే ఆడాడు అదేటో దమ్ము మనకైతే తెలియదు కానీ ఆ దమ్ము మళ్ళీ పెరిగిపోయి మా మిగతా 2 ఓవర్లు కూడా సిక్స్లు అటు 4లు ఇచ్చేయడం ఇక్కడ ఫెయిల్ అయి మరి అవ్వడం అనేది కూడా జరిగింది అది అయితే కంట్రోల్ అయితే చేసుకోవాలి చేసుకోకపోతే జట్టుకి తీవ్రమైన నష్టం అయితే గుర్తు చేసే అవకాశం ఉంది షమీ విషయంకి వస్తే చాలా ఎక్సలెంట్ గా బౌలింగ్ అయితే వేస్తున్నాడు మొన్న అయితే చూసుకుంటే మాత్రం మొన్న వికెట్లు అయితే టప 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 అని రాలుస్తూ ఉన్నాడు పవర్ ప్లే విషయంకి వస్తే చాలా ఎక్సలెంట్ గా పవర్ ప్లేలో వేస్తాం కాట్రల్ విషయంకి వస్తే ఇక్కడ చూసుకుంటే మాత్రం చివరిలో 5 ఓవర్లు ఉన్నందుగా ఎక్కువగా పరుగులు అయితే ఇస్తున్నాడు ఆ పరుగులు అనేది కట్టడి చేయాలి కట్టడి చేయకపోతే మరి జట్టు అనేది నష్టపోయే అవకాశం కూడా ఉంటుంది అంటే ఆ కట్టడి అని చేయడం కానీ బౌలింగ్లో కానీ వికెట్లు బాగా తీస్తున్నాడు బౌలింగ్లో బాగానే పర్ఫార్మెన్స్ అయితే చేస్తుంది రవి బేస్వన్ చాలా ఎక్సలెంట్ గా లెగ్ స్పిన్నర్ అయితే వేయగలడు మంచి స్పిన్నర్ గానే చెప్పుకోవచ్చు మంచి మరి మంచి బౌలర్ గా చెప్పుకోవచ్చు మంచి వికెట్లు అయితే తీస్తూ ఉన్నాడు గౌతమ్ మరి ఫెయిల్ అయితే వస్తూ ఉన్నాడు ఇక్కడ 45 పరుగులు అయితే మన మ్యాచ్ అయితే ఇవ్వడం జరిగింది ఒక వికెట్ అయితే తీసాడు కానీ పరుగులు అయితే కట్టడి అయితే చేయాలి ఇతను తీసి ఇంకో స్పిన్నర్ ని యాడ్ చేసే అవకాశం అయితే ఉన్నాయి క్రిస్ గేల్ అనేది అయితే కన్ఫర్మ్ అని మరి చెప్పక్కర్లేదు క్రిస్ గేల్ అయితే వస్తే సునామీ ఇన్నింగ్స్ ఖచ్చితంగా ఉంటుంది వీళ్ళిద్దరు టఫ్ ఫైటర్ చాలా ఎక్సలెంట్ గా మరి ఆడతారని నా అభిప్రాయం అయితే పంజాబ్ చెన్నై వచ్చేసి చాలా ఎక్సలెంట్ గా ఇద్దరు కూడా మంచి ప్లేయర్స్ కూడా ఉన్నారు మంచి సీనియర్ ప్లేయర్స్ కూడా ఉన్నారు మరి చూడాలి అటు మొన్న వచ్చిన కెరియర్ లో వచ్చిన రాహుల్ గెలుస్తాడా లేకపోతే 18 ఏళ్ళ క్రికెట్ అనుభవం వద్దుడైన తల మరి గెలుస్తాడా అనేది మరి చూడవలసిన పరిస్థితులు ఉన్నాయి అయితే ఇది ఫ్రెండ్స్ మరి చూసుకుంటే మాత్రం డ్రీమ్ లెవెల్లోకి వస్తే నాకు తెలిసింది ఖచ్చితంగా చెన్నై విన్ అయితే అవుద్ది ఎందుకంటే ఆత్మవిశ్వాసంతో కసిగా ఆడే ఛాన్స్ అయితే ఇక్కడైతే ఉంది అటు పంజాబ్ విషయంకి వస్తే తరబాటు అయితే ఉన్నారు తరబాటు అయితే ఇది కంటిన్యూ అయ్యే ఛాన్సెస్ కూడా ఎక్కువగా ఉన్నాయి ఒకసారి క్రిస్ గేల్ వస్తే మరి అవకాశం అనేది చెప్పలేం పంజాబ్ గెలిచే అవకాశం అయితే ఉంటుంది అయితే మనం అయితే ఇది మరి మీకు నచ్చితే పంజాబ్కి ఓట్ అయితే వేయండి అది ఇది ఫ్రెండ్స్ మరి మా ఛానల్కి సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేయండి లైక్ చేయండి షేర్ చేయండి మీ ఫ్రెండ్స్తో వాటిలో మాత్రం తప్పనిసరిగా షేర్ అప్ అయితే చేయండి బాయ్ బాయ్.